హలో ఎవ్రీవాన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విసి రమి తలారి. అందరికీ నమస్తే, సలాం అలైకుం. నాకు స్విమ్మింగ్ అంటే చాలా ఇష్టం. బీచ్లో అయినా లేక్లో అయినా చాలా ఎంజాయ్ చేస్తాను. ఎందుకంటే అది స్ట్రెస్ బస్టర్గా ఉంటుంది కాబట్టి నేను స్విమ్మింగ్ చేయడానికి ఎప్పుడు లైక్ చేస్తాను అనమాట. సో నేను రీసెంట్గా కూడా స్విమ్మింగ్ చేశాను మా ఇంటి దగ్గర ఉన్న ఒక లేక్లో. సో ఆ లేక్ వచ్చి అల్లిం క్రీక్ లేక్. అక్కడ ఎప్పుడు వెళ్తుంటాను చాలా ఫ్రీక్వెంట్గా. సో నేను రీసెంట్గా వెళ్ళి స్విమ్ చేశాను, ఫుల్ ఎంజాయ్ అనిపించింది. సో స్విమ్మింగ్ ఎలా చేయాలి, ఎలాంటి జాగ్రత్తలు తీసుకోవాలి ఇప్పుడు మనం మాట్లాడుకుందాము. సరస్సు దగ్గరికి వెళ్ళినప్పుడు ఒక ప్రశాంతమైన నీరు, చుట్టూ పచ్చని ప్రకృతి మనసుకు చాలా హాయిగా అనిపిస్తుంది. చాలామంది బీచ్కి వెళ్ళి స్విమ్మింగ్ చేస్తారు, కానీ లేక్లో స్విమ్మింగ్ చేయడం ఒక డిఫరెంట్ ఎక్స్పీరియన్స్. స్విమ్మింగ్ చేయడం అనేది అది బీచ్లో అయినా లేక్లో అయినా స్విమ్మింగ్ పూల్లో అయినా కూడా ఒక ఫిజికల్ యాక్టివిటీ అనమాట. సో బాడీకి మంచి ఎక్సర్సైజ్ అవుతుంది. సో మీరు ఫిట్గా కూడా ఉంటారు. లేక్లో సేఫ్గా ఈత ఎలా కొట్టాలి, ఏం జాగ్రత్తలు తీసుకోవాలి మరియు ఎలా ఎంజాయ్ చేయాలో పూర్తిగా తెలుసుకుందాం. లేక్ అంటే కామ్ వాటర్, అలలు ఎక్కువగా ఉండవు, అందుకే చాలా మందికి ఇది సేఫ్ అనిపిస్తుంది. కానీ నిజానికి లేక్ కూడా అన్ప్రెడిక్టబుల్గా ఉంటుంది. నీటి లోతు ఒక్కసారిగా పెరుగుతుంది. అడుగున మడ్ అంటే మట్టి లేదా ప్లాంట్స్ ఉంటాయి. కొన్నిసార్లు విజిబిలిటీ తక్కువగా ఉంటుంది. కానీ అదే సమయంలో లేక్లో స్విమ్మింగ్ చేయడం చాలా పీస్ఫుల్ ఎక్స్పీరియన్స్. అలల శబ్దం ఉండదు, చుట్టూ నిశ్శబ్దం, నేచర్తో ఒక కనెక్షన్ ఫీల్ అవుతుంది. లేక్లోకి వెళ్తే ముందు మీరు తప్పనిసరిగా కొన్ని విషయాలను గుర్తుంచుకోవాలి. ఎక్కడ పడితే అక్కడ దిగడం చాలా ప్రమాదకరం. లైఫ్ గార్డ్ ఉన్న ప్రదేశం అయితే చాలా మంచిది. వాటర్ టెంపరేచర్ని ఎప్పుడు చెక్ చేసుకోవాలి. చాలా చల్లగా ఉంటే బాడీకి షాక్ రావచ్చు. ఒంటరిగా స్విమ్ చేయకండి, మీతో ఎవరైనా ఉండాలి. మీరు బిగినర్స్ అయితే లైఫ్ జాకెట్ తప్పనిసరిగా వేసుకోండి. ఇంకా ముఖ్యంగా మీ ఎనర్జీ లెవెల్ బాగానే ఉండేలా చూసుకోవాలి. నీటిలోకి దిగేటప్పుడు కూడా చాలా జాగ్రత్త అవసరం. ఒక్కసారిగా జంప్ చేయకూడదు, స్లోగా నీటిలోకి వెళ్ళాలి. అడుగున స్లిప్పరీ సర్ఫేస్ ఉండవచ్చు, అంటే జారీ ఛాన్సెస్ ఎక్కువ ఉంటుంది. మొదట షాలో వాటర్లోనే ఉండాలి, అంటే తక్కువ వాటర్ ఉండే చోట మీ బాడీని టెంపరేచర్కి అలవాటు చేయాలన్నమాట. సో చాలా లోతులోకి అస్సలు వెళ్ళకూడదు. మీ లిమిట్స్ని దాటకండి. అడుగున ప్లాంట్స్ ఉంటే వాటిలో కాలు ఇరుక్కునే ఛాన్సెస్ ఎక్కువ ఉంటుంది. నీరు క్లీన్గా కనిపించినా లోపల ఏముంది అనేది కనిపించకపోవచ్చు. అలసటగా అనిపిస్తే వెంటనే బయటకు వచ్చేయాలి. ముఖ్యంగా పిల్లల్ని ఎప్పుడూ గమనించాలి. పానిక్ అవ్వకూడదు, కామ్గా ఉండటం చాలా ముఖ్యం. సేఫ్గా ఉండి కూడా లేక్లో చాలా ఫన్ యాక్టివిటీస్ చేయొచ్చు. కామ్ వాటర్లో రిలాక్సింగ్ స్విమ్, ఫ్లోటింగ్ చేసి స్కై చూడడం, ఫ్రెండ్స్తో వాటర్ గేమ్స్, కయాకింగ్ లేదా ప్యాడల్ బోటింగ్. ఇది బీచ్ కంటే స్లో అండ్ పీస్ఫుల్ ఫన్ ఇస్తుంది. చాలామంది డౌట్, బీచ్ బెటరా లేక్ బెటరా అని అనిపిస్తుంది కదా. బీచ్లో అయితే వేవ్స్ ఎక్కువ ఉంటాయి, లేక్లో కామ్ వాటర్. బీచ్ వాటర్ సాల్టీగా ఉంటుంది, లేక్ వాటర్ ఫ్రెష్గా ఉంటుంది. బీచ్లో రిప్ కరెంట్స్ ఉంటాయి, లేక్లో హిడెన్ డేంజర్స్ అంటే ప్లాంట్స్, రాక్స్ ఎక్కువ ఉండే ఛాన్సెస్ ఉంటుంది. అందుకే లేక్ సేఫ్ అనిపించిన జాగ్రత్తలు మరింత అవసరం. స్విమ్మింగ్ ముందు హెవీగా ఫుడ్ తీసుకోకూడదు. హైడ్రేషన్ మెయింటైన్ చేయాలి. ఎక్కువసేపు నీటిలో అస్సలు ఉండకూడదు. బయటికి వచ్చిన తర్వాత క్లీన్ వాటర్తో బాడీని షవర్ చేయాలి. లేక్లో స్విమ్మింగ్ అంటే ఇది కేవలం ఒక యాక్టివిటీ కాదు, మనసుకు ఒక ప్రశాంతత ఇస్తుంది, నేచర్తో ఒక కనెక్షన్ కలిగిస్తుంది. కొన్ని క్షణాలు మనల్ని మర్చిపోయేలా చేస్తుంది. కాబట్టి నెక్స్ట్ టైం లేక్లోకి వెళ్ళేటప్పుడు సేఫ్గా ఉండటం, అలాగే ఫుల్ ఎంజాయ్ చేసేలా చూసుకోండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ప్లీజ్ డూ సబ్స్క్రైబ్. హోప్ యూ ఎంజాయ్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ గైస్, లవ్ యూ ఆల్. Hey, tripping away. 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 Hey, tripping
dripping away. Hey, dripping away. Hey, dripping away. Vamos brincar, baby. Hold me, hug me, kiss me, kill me, love it, don't it just like me. Take me, try me, trip me, trap me, love it, don't it just rock me. Sunrise beach low, chanta needalo dama. Moonlight cruise low, cozy, cozy gundama. Mad fun మోడులో Adam Eve అవుదామా never done before అనేది ఉండకుండా చేద్దామా YOLO You only live once YOLO You've got to do things Dripping away. Hey, dripping away. Hey, dripping away. కళ్ళు కళ్ళు కలుసుకుంటే మాటలింకా ఎందుకంట శ్వాస శ్వాస తాకుతుంటే కొత్త భాషే పుట్టినంట. ఎగిరెగిరెగిరెగిరెగిరెగిరెడదాం పద అటు ఇటు ఎటు అని చూడకుండా let us fly away చిన్న చిన్న అసలని చెడులో ఫిలసఫీల పాటలుగా పాడిస్తున్నావు. YOLO You only live once YOLO You've got to do tons Baby, నువ్వు వైపు నేను